ผมออกคลิปแต่ละคลิปไป บ่ได้มีเพื่อสิไปทำลายผู้ใดนะครับ เพียงแต่อยากให้ทุกคนมองย้อนกลับมา เบิ่งเจ้าของ เบิ่งคนใกล้ เบิ่งครอบครัว เบิ่งทุกๆอย่าง แล้วยึดคำว่ามีสัจจะ สัจจะให้หลายๆ แล้วก็นับถือเชื่อมั่นในสิ่งศักดิ์สิทธิ์ที่เจ้าของนับถือให้หลายๆ ทางสว่างนะ ทางมืด ทางมืดเขาก็ดีเด้ ดี แต่ว่าคนใช้เอามาใช้บ่ดี ทางมืดผมก็มีเด้ ผมก็นับถือ แต่ว่าผมเอามาใช้เป็นคุณ ถ้าผมบ่มีทางมืด ผมก็บ่รอด เพราะว่าสังคมนี่มันต้องมีทั้งมืดทั้งแจ้งผสมปนเปื้อน แต่ว่าใจลึกๆนะ ให้เปลี่ยนคือจั่งหมากลูกบัว เขาว่า ลูกบัวนี่มันสิอยู่ใต้ตม มันสิดำสกปรก แต่ถ้าผ่าเข้าไปนี่มันสิขาว ให้เป็นแบบนั้นนะครับ ฝากไว้ ผมก็บ่ฮู้ว่าชะตาชีวิตผมสิไปจั่งใดต่อ รู้แต่ว่าผมต้องเอาสิ่งที่ผมฮู้ออกมาบอก ผมยอมถึงขนาดว่าเป็นคนเสียสติ ไปหาหมอ ไปรักษาตัว มื้อใดที่คำเว้าผม คนเข้าใจหลาย มื้อนั้นผมสิไปเช็คประสาทเจ้าของอยู่ครับ แต่ว่าผมก็ว่า ผมก็ถามเบื้องต้นแล้วก็ปกติทุกอย่าง ผมก็ไปศึกษาเบื้องต้น แล้วก็ไปถามหมอเบื้องต้น คุยกัน เพิ่นก็ว่าปกติดี ก็เป็นธรรมดามนุษย์ การเอาตัวรอด เพิ่นว่ามันเป็นการเอาตัวรอด ตัวรอดเพื่ออยู่ในสังคมแบบมีความสงบสุข วิธีของผมจะเป็นแบบนั้น ผมอยากอยู่แบบสงบ คนธรรมดา หาเงินหาทองเลี้ยงครอบครัวไป มีความฝัน ฝันอาจสิใหญ่โพด ถ้าเว้าให้คนฟังก็สิใหญ่ แต่ว่าเขาว่าฝันให้ไกลไปให้ถึงเด้ เขาว่าสังคมใหญ่ เฮาต้องเว้าใหญ่ๆไว้ก่อน ถ้าบ่ได้ มันก็สิได้น้อยๆก็ยังดี ดีกว่าบ่ได้ครับ ฝากนะครับผม ผมก็บ่แม่นคนดีคือเขาว่าเท่าใดดอก สังเกตเอา เบิ่งที่ผ่านมา ถ้าผมบ่มีความดี บ่มีอิหยังชัดเจน ผมคงบ่มาฮอดมื้อนี้ ผมคงจะติดคุกติดตาราง คงสิบ่ได้มีบุญวาสนามา เพราะว่าผมมาด้วยความสามารถ ก็สิมีสิ่งศักดิ์สิทธิ์สนับสนุนอยู่ ก็น่าจะแม่นอยู่ แต่ว่ามันสิมีประเภทได้ดีไปโกงสิ่งศักดิ์สิทธิ์นะครับ ผู้ใดรู้ตัวก็ฟ้าวไปแก้ ไปปลด ไปตัดออก ถ้าโกงเพิ่นไว้ เพิ่นรู้เด้ เพิ่นรู้ เจ้าก็รู้คือกัน แต่เจ้าว่า เอ๊ะ กูเฮ็ดแล้วกูคือดี ได้มาแบบนี้ กูเจริญ เจริญ นั่นคือความมืดเขาครอบงำเจ้าครับ ถ้าเจ้าเฮ็ดเอาเปรียบคนอื่น ความมืดเขาครอบงำจิตใจเจ้า มันบ่ได้เป็นนำเจ้าของ คือเฮานี่ก็ดีคือกัน ทุกคนนี่ดีมาเด้ครับ มันดีมาเด้ แต่ว่าสิ่งที่เฮาไปเรียนนั่นน่ะ มันเฮ็ดให้เฮาบ่ดีครับ มันเพี้ยน เฮาคิดไปเพี้ยน เขาบอกมาดี แต่ว่าเฮาไปแปลงไปอีกแบบหนึ่ง คำสอนต่างๆ อิหยังก็ซ่าง เฮาก็ว่าเฮายึด เฮายึด เฮายึด บัดนี้เฮาเพี้ยน เพี้ยนหยังติ เฮ้ย บักนั่นเป็นแปลกๆเนาะสุด นี่มันเพี้ยนคือตรงนี้ครับ ไปก้าวก่ายเรื่องของคนอื่น ไปคิดให้เขา บังคับผลักให้เขาเป็น นี่มันเป็นครับ นี่คือเขาเว้าเรื่องนาร์ซิสซิสต์หยังก็ซ่าง หลายๆเรื่องที่เว้าช่องสามีภรรยา ความรู้สึกนั่นนี่ เขาเว้าดีครับ แต่ว่าอย่าเอามาใช้ให้มันเพี้ยนจากสัจจะที่เจ้าของมี บางคน หลงไปหลายๆ นะ ลืมฮอดคำสัญญาความผูกพัน ลืมไปเบิด จิตก็ลืม กายก็ลืม แต่ว่าความบ่รู้ว่ามันมีบางอย่างผูกกันไว้อยู่ พวกเจ้าก็เลยออกจากกันบ่ได้ ผูกห้อยไว้ เจ้าสิไปไสก็ซ่าง ถ้าสายมันตึงปุ๊บ มันต้องกลับมาหากัน แล้วคนที่รู้เขาสิพยายามบอก เขาสิพยายามเฮ็ดให้ตื่นจากความลุ่มหลง ความมืด ความติดในโลกของรัก โลภ โกรธ หลง อันใดอันหนึ่งหลายโพด ให้มันส่ำกัน รัก โลภ โกรธ หลง เขาเอิ้นว่าสมดุล สมดุลทุกภพภูมิครับ สามภพภูมิ ถ้าภูมิใดภูมิหนึ่งอันใดหลายนี่มันสิเกิดเอฟเฟกต์ เกิดเหตุการณ์ใหญ่ๆ แปลกๆ เกิดขึ้น ที่เฮาเห็นซุมื้อนี้ มันขาดความสมดุลครับ ผมก็ขอจบคลิปเพียงนี้ ขออำนาจบุญบารมี และสิ่งศักดิ์สิทธิ์ ถ้าสิ่งใดที่ลูกเฮ็ดเป็นความดี ได้บุญสุนทานมา ลูกหลานขอถวายบุญนั้นให้กับพระพุทธเจ้า พระนเรศวรมหาราช แล้วก็สิ่งศักดิ์สิทธิ์ที่คอยซอยลูกเหลือตลอดที่ผ่านมา เพื่อเป็นการเปิดทางเคลียร์ทางให้ได้เดินหน้าในการดำเนินชีวิตต่อไป ให้ทุกคนได้เห็นได้ฮู้ มีสติ อย่าไปเบียดบังกัน อยู่กับตัวของตัวเอง มีสัจจะ มีความดี รักแบบบ่มีเงื่อนไข แบบพรหมวิหารสี่ แล้วก็ยึดถือในสิ่งที่เจ้าของนับถือ เชื่อมั่นในสิ่งที่เจ้าของนับถือ ให้หลายๆ อย่าลังเล อย่าไปลุ่มหลงกับภาพลวงตา กับลมปาก กับสิ่งที่เป็นการที่จะเฮาสัมผัสจับต้องบ่ได้ ให้อยู่กับความจริง อยู่กับธรรมชาติ ธรรมชาติยามลำบาก ธรรมชาติสิซอยเฮาเองครับ ผมเห็นมาแล้ว ผมฮู้มาแล้วครับ ธรรมชาติสามารถ พลังของเขาซอยเฮาได้ครับ เอามือจับขี้ดินเบิ่งครับ จับขี้ดิน จับขี้ดินหม่องแดดมันฮ้อนเด้ แต่ถ้าเจ้าไปเข้าไปในบงในป่า ไปจับเบิ่งครับ มันเกิดความเย็นแบบเยือก มันมีพลังบางอย่างครับ ยิ่งไปใกล้แม่น้ำ ยิ่งภูเขา ยิ่งที่เงียบๆ ยิ่งมีพลังหลายครับ ให้ทุกท่านได้ไปสัมผัสเบิ่ง มันชนะได้ทุกอย่างครับ พลังธรรมชาติ เขาเป็นคนสร้างทุกอย่างขึ้นมาครับ ผมขอจบคลิปเพียงเท่านี้ ผมบ่ได้แก้ตัวในเรื่องที่ทุกคนเว้าให้ผม ผมฝ่าฟัน ผมยอมรับบนคำที่ทุกคนประณามผม ผมบ่ได้พิสูจน์ตัวตน ผมเป็นคนธรรมดา อยากอยู่แบบธรรมดา แต่ว่ามีสิ่งต้องเฮ็ดก็คือดูแลครอบครัว ส่งต่อ แล้วก็พัฒนางานที่เจ้าของสิเฮ็ด ให้เจริญรุ่งเรืองต่อไป สาธุ